550 తో నిర్మించాలి, అంతేనా? ఏ స్టీల్ అయినా వాడు బాబు. ఓకే సార్. ఒరే సీను, సార్ కి ఏ స్టీల్ అయినా ఓకే అంట. ఎక్స్ట్రార్డినరీ హోమ్ ని క్యాన్సిల్ చేయండి. ఎక్స్ట్రార్డినరీ హోమ్? సార్ అయితే మీకు దీని గురించి ఎవరు చెప్పలేదు అనుకుంటా. దేంతో పడితే దాంతో కడితే దాన్ని ఎక్స్ట్రార్డినరీ హోమ్స్ అన్నారు. వాటిని కేవలం శ్రీ టీఎంటీ ఎక్స్ట్రా 555 తోనే ఎక్స్ట్రార్డినరీ హోమ్స్ నిర్మిస్తారు. హైదరాబాద్ మహానగరంలో ఎన్నో విజయవంతమైన విల్లా ప్రాజెక్ట్స్ నిర్మించి కొన్ని వేల కుటుంబాల సొంత ఇంటి కల నిజం చేసిన ఏపీఆర్ గ్రూప్ 7 వసంతాలు పూర్తి చేసుకుని 8వ వసంతంలోకి అడుగుపెడుతున్న శుభ సందర్భంగా కస్టమర్లకు, శ్రేయోభిలాషులకు, మార్కెటింగ్ మిత్రులకు హృదయపూర్వక శుభాకాంక్షలు తెలియజేస్తుంది. ఏపీఆర్ గ్రూప్, నిర్ణయం మీది, నిర్మాణం మాది. విజిట్ www.aprinfra.com. జీవితం ఒక అందమైన ప్రయాణం. రేపటి గురించి తర్వాత, ఇప్పుడు కార్ బ్యాటరీ సంగతి చూడండి. వెంటనే ఎక్సైట్ బ్యాక్ మొబైల్ 7044000000 కి వాట్సాప్ చేయండి. ఎక్సైట్ బ్యాక్ మొబైల్, క్విక్ డోర్ స్టెప్ సర్వీస్ ఫర్ ఆల్ కార్ బ్యాటరీస్. Are you the king of East Hyderabad? If yes, then we have the perfect palace for you. Presenting Indukuri Lakeshore Residences, Mandragoda, Nagore, East Hyderabad's most sought-after gated villa community with a world-class lifestyle. 17 gardens, 2 clubhouses, 224 luxury villas spread across 25 acres next to Asumamla Lake. Call us on 9977113939 and get ready for the royal life at Indukuri Lakeshore. ప్రతిభని పునాదిగా వేస్తూ నిర్మాణ భవిష్యత్తును తీర్చిదిద్దుతున్న ఎంపీ బిర్లా సిమెంట్ 60 ఏళ్ల విశ్వసనీయత ఇప్పుడు తెలంగాణలో సమర్పిస్తున్న పర్ఫెక్ట్ ప్లేస్ ప్రీమియం కాంక్రీట్ స్పెషల్ సిమెంట్ మరియు సామ్రాట్ ప్రఖ్యాత ఆల్ పర్పస్ సిమెంట్. 13 రాష్ట్రాల్లో 11 ప్లాంట్లు. ఎంపీ బిర్లా సిమెంట్ గృహాలను మనసుతో మరియు బలంతో నిర్మిస్తోంది. నిపుణుల సలహా కోసం మా టోల్ ఫ్రీ నెంబర్ 1800123117 కి కాల్ చేయండి. నా దగ్గర డబ్బులున్నాయి. హైదరాబాద్ రియల్ ఎస్టేట్ లో పెట్టుబడి పెడితే పెరుగుతుందని తెలుసు, కానీ ఎక్కడ పెట్టాలి? మిత్రమా, దీనికెందుకు ఆలోచన? షాద్నగర్ పరిసరాల్లో మన స్వర్గసీమకు 3 వెంచర్లు ఉన్నాయి. ఒక్కసారి రండి, చూసి నచ్చితేనే కొనండి. కాంటాక్ట్ 9848661666. Pursue engineering at ETM. Hyderabad Institute of Technology and Management is an autonomous engineering college growing globally. Relevant to today's 623 years. MCET code HITM. For details visit hitm.org. ఏమండి, మీరు శ్రీకృష్ణ డెవలపర్స్ వారి క్రిష్ పవర్ గురించి విన్నారా? లేదు సత్య, నేను ఆఫీస్ వర్క్ లో బిజీగా ఉన్నా. ఏమండి, క్రిష్ పవర్ అనేది మనం పెట్టుకున్న మనకి కావాల్సిన ప్రీమియం లైఫ్ స్టైల్ రేర్ అప్రూవ్ గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్. ఈ ప్రాజెక్ట్ లో అన్ని వరల్డ్ క్లాస్ ఎమ్యూనిటీస్ ఉన్నాయి. మన పిల్లలకి కావాల్సిన ఇంటర్నేషనల్ స్కూల్స్ కి చాలా దగ్గర. ఈ ప్రాజెక్ట్ చెంగిచెర్ల ఉప్పల్కి